พี่น้อง จักหน่อยก็สิเลือกตั้งแล้วเด้ เลือกตั้งพร้อมกันดอกสองอย่างพุ้น วันที่ 11 มกรานี่เลือกตั้ง อบต. วันที่ 8 กุมภานี่เลือกตั้ง สส. พี่น้องเอ๋ย หาเสียงนี่ดุเดือดจังเด้อ อบต. นี่บ่ปานใดดอก สส. นี่ อุ้ย ดุเดือดจัง เป็นการเมืองระดับประเทศเนาะพี่น้องเอ๋ย โอ้ย เป็นตาย้าน ด่ากันกลางถนน ด่ากันฮอดหม่องหาเสียง มันมีพรรค มีพวก มีจุ่ม มีซุ่ม มีแซงเนาะเฮ้ย ฝั่งนั่นมา ฝั่งนี่ก็ออกไปต่อต้าน ฝั่งนี่มา ฝั่งนั่นก็ออกมาต่อต้าน ด่ากันไปด่ากันมา เพราะว่าต่างคนต่างมีกลุ่มของตัวเองนะ โอ้ย มันลักษณะแทนที่จะใช้สติปัญญาพิจารณาความดี พิจารณาการกระทำของเขา พิจารณานโยบายของเขา ไม่ใช่พวกมากลากไป ซุมนี่กับพวกหลาย ซุมนั่นกับพวกหลาย มาหาเสียงกัน แทนที่สิได้แสดงนโยบายบัดเนี่ย ด่ากัน ด่าสาด ด่าเสีย พี่น้องเอ๋ย มันเป็นอย่างนี้มาหลายยุคหลายสมัยแล้ว ถ้าสมัยเนาะ สมัยพลเอกประยุทธ์ คนไม่ชอบพลเอกประยุทธ์ก็ออกมาด่ากันแทกโคบๆ คันคุณอุ๋งอิ๋ง คุณทักษิณออกมา คนไม่ชอบคุณอุ๋งอิ๋ง คุณทักษิณก็ออกมาด่ากันแตกโคบๆ บัดนี้สมัยนี้พรรคส้มเนาะ พรรคส้ม คุณรัชนกออกมา คนบ่มักสีส้มก็ออกมาด่ากันแตกโคบๆ รุนแรงเป็นตาหน่าย แม้กระทั่งนายกอนุทินไปจับสลากเอาเบอร์ คนบ่มักก็โห่เสียงดังว่าซั่น โยนขวดคว่ำหัวลาวกับปานนั้น พี่น้องเอ๋ย เพราะว่าต่างคนต่างมีพรรค มีพวก มีจุ้ม มีแซง ทำไมไม่ให้เขาได้แสดงนโยบายไป ทำไมต้องด่ากันรุนแรงอย่างนี้ พี่น้องเอ๋ย ก็เขาแสดงนโยบายไปแล้วก็พิจารณาเบิ่ง มันสมควรเลือกเขาบ่ อันที่เขาเว้ามาเขาเฮ็ดได้บ่ แล้วเบิ่งการปฏิบัติงานของเขา อย่าสู่ใช้ความรุนแรงเถาะพี่น้อง แบบนี้ประเทศชาติบ่เจริญ คันใดซุมใดมักใช้ความรุนแรง พุ้นไล่ฆ่ามันไปอยู่เขมรพุ้นไป ให้มันย้ายทะเบียนบ้านไปอยู่ชายแดน ไปอยู่ชายแดนเขมรพุ้นไป ไปรบกันกับเขมรอยู่พุ้นไป เอ้ยเนาะ ประเทศไทยมันสิน่าอยู่ติพี่น้องเอ๋ย บัดนี้การเมืองก็เลยเป็นสิ่งที่น่ากลัว ตัวแทนประเทศไทยก็ สส. ก็เลยเป็นสิ่งที่น่ากลัว สส. ที่จะยืนหยัดอยู่ได้คือ หนึ่ง ต้องเป็น สส. ที่ดีจริงๆ สอง ต้องเป็นเจ้าพ่อเป็นมาเฟีย เนื่องจากฝ่ายตรงข้ามมันมาเฟีย ฝ่าย สส. ต้องมาเฟียสู้ ต้องเก่งสู้ ต้องเป็นเจ้าพ่อสู้ ระหว่างคนดีกับเจ้าพ่อ จะว่า สส. ประเทศไทยได้หลายกว่ากัน โอ้ยเนาะ อย่าข่อยเว้าเถาะพี่น้องเอ๋ย แต่ละจังหวัดมีเจ้าพ่อเบิด บัดนี้เจ้าพ่อลงสมัคร เจ้าพ่อออกหาเสียง สิมีผู้ใดกล้ามาต่อต้านบ่ เอาในเมื่อกูเป็นเจ้าพ่อนั่นน่ะ กูเป็นนักเลงประจำถิ่นนั่นน่ะ ผู้ใดสิมากล้าต่อต้าน ผู้ใดสิมากล้าเสียงโห่เสียงแฮ้วอยู่นี่ นั่นแหละ คนดีก็เลยเริ่มน้อยลง ลดน้อยลง เนื่องจากไม่กล้าสู้อิทธิพลอันน่ากลัว พี่น้องเอ๋ย การให้เขาแสดงนโยบาย แถลงนโยบายแหน่ ถ้าอยากให้ประเทศชาติเจริญนั่นน่ะ ฟังนโยบายของเขา แล้วก็เบิ่งการปฏิบัติงานของเขา พี่น้องเอ๋ย ที่สำคัญอย่านอนหลับทับสิทธิ์นะ 11 มกราเลือกตั้ง อบต. 8 กุมภาไปเลือกตั้ง สส. นอนหลับทับสิทธิ์ไม่ดี นอนหลับทับสตรีเป็นอีกอย่างหนึ่ง และก็อย่าซื้อสิทธิ์ขายเสียงพร้อม นี่สำคัญ ประเทศไทย ท่านพิจารณาดูสิ มีใครเชื่อบ้างว่าการเลือกตั้งไม่ใช้เงิน การเลือกตั้งไม่มีการซื้อเสียงขายเสียง มีผู้ใดกล้าออกมายอมรับบ่ ไปถามแน่ โอ้ยเนาะ คือสิเป็นไปได้ยาก พี่น้องเอ๋ย เฮาบ่ไปตรวจสอบผู้อื่นดอก เฮาตรวจสอบตัวเฮาเองนี่ละ อย่าสู่ซื้อสิทธิ์ขายเสียง ซื้อสิทธิ์ขายเสียงเป็นสิ่งบ่ดี งัวควายช้างราคา 2-3 หมื่น บัดคนเฮาแท้ๆ เขาให้แค่ 200-300 ซุมเจ้าซั่งสิขาย อย่าดูถูกเจ้าของปานนั้น โตงัวโตควายเขาขาย 40,000 50,000 โตคนเฮาแท้ๆ เขาให้ 400-500 ซุมเจ้าสิขายติ ซุมเจ้าคือดูถูกเจ้าของแท้ อย่าไปหาดูถูกเจ้าของปานนั้น อันละ เลือกคนดีเข้าสู่สภา พิจารณาจากการกระทำเขา ประเทศชาติจั่งสิเจริญ คันผู้ใดเป็นนักเลงพุ้นไล่ฆ่าไปอยู่เขมร ชายแดนเขมรพุ้นเบิดน่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ